เถิงเมาตั๋วแม่เล่าแก้มเกลี้ยง ใจ๋ปี้บ่เสี้ยงกับแม่สีตองแดง ปอฮักปอแปงปี้สักนิดหน้อยเต๊อะ ปี้จะปั๋นนัมเบอร์หื้อนายเป๋นตี้นึ่ง ก้อนน้ำบ่ยึง ขอนก็ตึงบ่ลอย ฮักแม่สีดำมอย ก็บ่ฟักแก้วนม ฮักแม่สีจุม ก็ตะกัวพลอยดี หล่อนนาบุญ ปี้มีจะได้ใก้เจ้าวันนึ่ง จะเอามาเป๋นเมียฮัก จะเอามาเป๋นเมียแปง ปี้จะนั่งนอนแยง จะสะแกงข้างเจ้า ก่อนแจ้งรุ่งเจ๊า ปี้จะเลิกลานาย ก่อนสุขสบายก็สุดเสี้ยงเหียนี้ ปี้อู้เต้าอี้ น้องก็ลังเข้าคิง เจิญแม่ยอดคนยิ่ง อยู่ไปต๋ามสบาย อันตั๋วปี้นี้เปรียบเหมือนอ้อยตอนปาย มันบ่สมเปิงนาย แม่เขียวลายแก่นเต้า อันดอกบะกังก็บานไปเจ้า อันดอกฟักเขาจะเอาไว้หื้อใผจา ปี้ตั้งใจ๋มาหวังจะได้ร่วมห้อง กับตั๋วนาฏน้อง แม่ขอปองคิงกล ยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดเจียงฮาย และครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา วัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมสาธุชนตี้ติดต๋ามฮับฟังตางเฟซบุ๊กของวัดวังสิงห์คำก็ดี ของวัดฝายหินก็ดี และเว็บไซต์ต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณออกอากาศ หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในขณะเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะปื๊นบ้านล้านนา วรรณกรรม ได้มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ก็ขออนุโมทนากราบขอบพระคุณกับเมตตาปารมีของต้านผู้อำนวยก๋านทุกสถานี บ่ว่าจะเป๋นเมตตาปารมีของต้านเจ้าพระครูโฆษิตปริยัติยาภรณ์ หลวงป้อต้านเจ้าคณะตำบลสุเตพ ต้านผู้อำนวยก๋านสถานีวิทยุวัดป่าแดงมหาวิหารก็ดี ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้ช่วยเจ้าอาวาส รองเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐ หรือว่าตุ๊ปี้เสริฐ ต้านเจ้าอาวาสวัดหนองก๋าย เจ้าอาวาสวัดหนองก๋าย แล้วก็ผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย หลวงป้อต้านพระครูธีระ ต้านพระครูสุธีสุตสุนทร ต้านผู้อำนวยก๋านสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกๆ สถานี ตี้ได้เมตตาถวายเวลาหื้อกับรายก๋าน และก็ควบคุมดูแลก๋านกระจายเสียงสู่ญาติโยมศรัทธา ตลอดจ๋นขออนุโมทนากับป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนกู้บ้านกู้จองเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้น ได้โทรศัพท์เข้ามาฮ่วมในรายก๋านก็ดี ตี้สำคัญสละเวลาอันมีก้า มาเยี่ยมมาเยือนตุ๊ลุง เถิงในวัดวังสิงห์คำ มาฮ่วมบุญกุศลตวยกั๋น ขออนุโมทนาขอบคุณขอบใจ๋ทุกๆ ท่านมา ณ โอกาสนี้ตวย เจ๊าวันนี้ก็เป๋นเจ๊าวันสุดท้ายของสัปดาห์ แล้วก็เดือนตี้สองป๊นไป เดือนตี้สาม วันแรกของเดือนตี้สามเข้ามาแตนแล้ว เผลอแป๊บเดียวป๊นไปแล้ว 2 เดือน ก็เดี๋ยวก็จะเป๋นเดือนตี้สาม เดือนมีนาเริ่มวันนี้แล้ว เดือนหน้าก็จะปี๋ใหม่แหมแล้ว ก็ดังตี้ได้เตื๋อนจิตเตื๋อนใจ๋ เตื๋อนสติเฮาต้านตังหลายตึงวันตึงวันเน่อ โดยเฉพาะอย่าได้ประมาทในจีวิตในความเป๋นอยู่ หื้อตั้งอยู่ในศีลกิ๋นในธรรม เอาศีลธรรม เอาหลักศีลหลักธรรมของพระพุทธเจ้ามาเป๋นสรณะ เป๋นตี้ข้อปฏิบัติ ตั้งจิตอธิษฐานเอาพระพุทธ พระธรรม พระสงฆ์ รัตนะแก้วเจ้าสามดวงสามประก๋านนี้เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิตของหมู่เฮาจาวพุทธ และตี้สำคัญน้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้นำมาเตสน์เตสนาเผยแผ่โปรดเวไนยสัตว์ หื้อน้อมนำไปประพฤติปฏิบัติเปื้อความหลุดป๊น และจะนำปาซึ่งความเป๋นสิริมงคล เกิดขึ้นกับตนกับตั๋วกับครอบกับครัว ตลอดจ๋นไปเถิงประเทศชาติบ้านเมือง ก็ฝากไว้กับญาติโยมตังหลายเน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกเน่อ 6 โมงป๋ายแล้ว 6 โมง 15 16 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว เตรียมก๋ายเตรียมตั๋วเตรียมใจ๋ ปฏิบัติกิจหน้าตี้ต่างๆ ของใผของมันในรอบวันเน่อ ลุกมาล้างหน้าล้างต๋า ทำกิจวัตรส่วนตั๋ว แล้วก็ไหว้พระสวดมนต์ ตี้บ้านตี้จองมีหิ้งพระ มีห้องพระ ก็ไหว้พระสวดมนต์ ถ้าบ่มีก็นั่งตี้บ้านเฮามุมใดก็ได้ ตั้งจิตอธิษฐาน ตรวจตราดูในรอบวันตี้ผ่านมา มีอะหยังบกพร่อง มีอะหยังตี้จะซ่อมจะแซม ตี้จะปรับปรุง ก็กึ๊ดพิจารณาเอา เพราะดังตี้ได้บอกแล้วว่า บ่มีใผจะฮู้ได้เต้าตั๋วของเฮาเอง ว่าทำอันใดลงไปดีบ่ดี ชั่วกาดีกา เฮาเต้านั้นตี้จะฮู้ ถ้าดีก็ขอหื้อเสริมเติมดีขึ้นไปเรื่อยๆ ตี้มันบ่ดีก็ปรับปรุงแก้ไขไป ฝากไว้กับญาติโยมตังหลายเน่อ เข้าสู่ในเรื่องของนางนวลคำ พระธรรมเตสนาตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อต้านตังหลายฮับฟังกั๋น ผ่านไป 10 กว่าต๋อนแล้วเน่อ ถ้าเป๋นผูกก็ผ่านผูกตี้ 10 ไป วันนี้จะขึ้นผูกตี้ 11 ต๋อนตี้ 14 ในเรื่องราวในต๋อนตี้แล้วก็มาเถิงยังตี้โพธิสัตว์เจ้าได้มาปบมาปะกับนวลคำ ซึ่งป้อฤๅษีก็ได้เปิดโอกาสหื้อ เพราะว่าเป๋นกู้บุญปารมีกั๋น ตี้ได้ดั้นด้นมาปบมาปะกับนวลคำตี้อาสรมป้อฤๅษี แล้วก็ได้อู้ได้จ๋ากั๋น ตกค่ำตกมืดมา ก็เถิงก๋าลเวลาตี้จะต้องพัก นวลคำก็ได้หื้อโพธิสัตว์เจ้าได้พักได้จอดได้ย้างนอนกั๋น แล้วก็เปิ้นก็อู้จ๋ากั๋นไปต๋ามประสาคนหนุ่มตี้มาปบมาปะกั๋น หยอกเย้ากั๋นไป วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวจักเป๋นจาใด ในเรื่องนางนวลคำ เจริญปอนญาติโยมตังหลายเน่อ ตั้งอกตั้งใจ๋ฟัง ฟังกั๋นไปก็ได้ ทำอาหารก๋านกิ๋น เข้าครัวทำกั๋นไป หรือมีกิจอันใดตี้จะต้องทำก็ทำไปตวย ฟังไปตวยก็ได้เน่อ เจิญทุกท่านตั้งอกตั้งใจ๋ฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุปะราจา ราจาธิตุญา สัทธิง มหาวะเน วาสิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ยังบุญ อันจักหนุนส่งยู้ หื้อได้อยู่เจยบาน จุ่งปากั๋นแต่เจ๊าอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า อุปะราจา ราจาธิตุญา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะอุปะราจา อันว่าอุปะราจาต๋นองอาจ คือเจ้าน้อยนาฏทศวรา ดันดนดงหนาป่าไม้ ปะนางหน่อไท้นวลคำ ก๋างดงดำป่าเศร้า อยู่กับป้อเจ้าราศี ต่างยินดีจื้นจ้อย ย้อนยอดซอยสองขา มีบุญหนามากกว้าง ได้ก่อสร้างเตียมตาน กั๋นหันกั๋นจาตินี้ จึ่งมีใจ๋กรีปิญา สิเนหาจื้นสู่ ต่างหากฮู้ใจ๋กั๋น จึ่งดาขันดอกไม้ ไปกราบไหว้ป้อพระราศี ใค่ต๋ามมีเล่าเก่า หื้อต้านเจ้าทรงธรรม ขออโหสิกรรมผายโผด งดเว้นโต้ษตังหลาย ขออย่ากลายเป๋นบาป อันกระหยาบตวยไป เจ้าจีไพรต๋นวิเศษ จบแจ้งเปตทรงญาณ ก็จะหว่านต้านต่อว่าหื้อสองหน่อบุญมี ได้อยู่ดีมีโจค ป๊นจากโศกเวรภัย ศัตรูไกลกล้ากราด เปียธิขาดกายา จุ่งตี๋ข้าเตี้ยงเต๊า ได้เป๋นเจ้าภาพเวียงใจ๋ พญาใกล้ไกลต่างดาว ร้อยเอ็ดเต้าขาบสมปัน ปันนาก๋านมากเต้า ไหลหลั่งเข้ามาจู ผับจุมปูโลกใต้ ใผอย่าได้เตียมตาน จีดงตันกล่าวแล้ว ซ้ำกล่าวซึ่งนางหน่อแก้วนวลคำ ว่าดูราบุญนำหน่อเนา นักปราชญ์เจ้าสอนมา ว่าหื้อภริยาจุผู้ กำมือจู้ฟังเสียงจ๋า หมั่นยกสองขา เอามือกวักมาหาหัวเนา ฮักจู้เก่ากว่าผัวต๋น หมั่นเก็บของคนออกบ้าน หื้อหมั่นตานกำหวาน หื้อได้หารเหลือหมู่ หื้อจมปูสามคน อย่าเววนขี้คร้าน หื้อจมล้านสามหัว หื้อมีตั๋วในต๊อง หื้อหมั่นย่องมายา หื้อทัดมาลาตังห้า หื้อนุ่งผ้าผืนเดียว จุมยิ่งเตียวโลกใต้ กั๋นปฏิบัติได้ต๋ามกอง บ่มัวหมองหม่นเศร้าจู๋ค่ำเจ๊า เจยบานสุขสำราญบ่ขาด กั๋นกล้ากลาดจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐคงสวรรค์ ขอสรีสุพรรณหน่อไทย จ๋ำจื้อไว้คะนิงใน ปอจักขายหื้อฮู้ อันว่ากำมือจู้ฟังเสียงจ๋า มีอัตถาเตื้อมแทงหื้อสว่างแจ้งหันใส ว่าจุมญิงในโลกใต้แม้นยากไร้เครื่องขี หรือเป๋นดีมั่งเต่า อย่าละฮีตเก่าเดิมมา ก๋านนานาน้อยใหญ่ เอาใจ๋ใส่ปัดปั๋ว ตังเครื่องครัวของใจ๊ เก็บเมียดไว้ดูดี หมั่นขัดสีซักล้าง อย่าละขว้างเปปัง ขี้ใคร่ถังถ้วยจอน ขี้หมิ่นคอนโอไห จุ่งอดใจ๋ขัดออก หื้องามนอกในใส คนใก้ไก๋ได้ฮู้ ย่อมกล่าวอู้สรรเสริญ จักจ๋ำเริญมั่งเต่า บ่หม่นเศร้าเคืองกา อันตี้สองถัดมา หมั่นยกสองขา เอามือกวักมาหาหัวเนา เป๋นกำเก่าสอนมา หื้อภริยาจุผู้ได้สอดฮู้ ก๋านตั๋วคือก๋านต่อครัวหูกไฟ อย่าได้หน่ายตุ้มวาง หื้อเป๋นตะหากเป๋นตางเก่าคือเอื้อ จุ่งใฝ่เอื้อยินดี จักหื้อมีมั่งเต้า อันตี้สามนั้นเฮาฮักจู้เก่ากว่าผัวต๋น อนุสนติดต่อหื้อกึ๊ดผ่อนำตาง จุมญิงนางใหญ่น้อย มีกู้หอยสามิกา จุ่งกึ๊ดหาป้อแม่อันเลี้ยงแต่เดิมอ่อน ยามจักนอนกึ๊ดไขว้ ยอมือไหว้เถิงกุณ ข้าวน้ำหนุนตอบต้า ดังแผ่นผ้าครัวใบ ยื่นยอไปผายแผ่หื้อป้อแม่สองขา หากเป๋นบุญนาหลายหลาก ปาป๊นลำบากทารน อันตี้สี่นั้นหื้อเก็บของขนออกนอกบ้าน กำเก่าต้านสอนมา หื้อคุณนาแผ่กว้างหุมก่อสร้างตางดี เข้าของมีบิดแบ่งแล้วตกแต่งยอตานแก่สมณะจารย์เจ้าเจ้าและคนแก่เฒ่าอนาถา ต๋ามหิมาหาได้บ่ทะนีไว้เหลือหลาย กั๋นตั๋วต๋ายกล้าพรากจีวิตขาดเสียต๋น บุญกุศลจกจ้องขึ้นสู่ห้องคงสวรรค์ จุ่งฮู้ปันจกใจ๋ อย่าฮู้หน่ายตังบุญ บุญจักหนุนจ้วยกำ หื้อเสี้ยงซ้ำเครื่องขี สวัสดีจุด่าน หื้อหมั่นตานกำหวาน กำโบราณก่อนกี้ ได้จ๋าจี้สอนมา จุ่งใค่จ๋ากล่าวถ้อยกำอ่อนอ้อยวอนใย อย่าจ๋าไขกำหยาบ อย่าถามข้าลาบฟันแตง อย่าจ๋าแข็งแจ้งด่า อย่าติว่าคนใด ไขกำไปอ่อนน้อย ฟังจื้นจ้อยวอนหัว ตังหมาหมูเป็ดไก่ อย่าด่าไหม้น้ำตาง จุมยิ่งนางน้อยใหญ่ กั๋นปฏิบัติได้ต๋ามกอง บ่ขี้หมองหม่นเศร้า ย่อมมั่งเต้าเจยบาน หื้อได้หาญเหลือหมู่ กำเจ้นปู่สอนปาน อย่านอนวานขี้คร้าน อย่าได้ยานกลัวก๋าน อดใจ๋หาญก่อสร้าง หื้อให้กว้างสุดต๋า หื้อต้งนากว้างใหญ่ เอาใจ๋ใส่ก๊าขาย กึ๊ดโขงขวายข้ามเจ้า หื้อมั่งเต้าเงินคำ หื้อควายนำเต๋มคอก หื้องัวออกมีมา กิจจะนานาน้อยใหญ่ อย่าขว้างไว้ละเน หื้อเมี้ยนดีกู้เจื้อ อย่าหื้อเรื่อนานไป จักสมใจ๋ใฝ่ฮ้อย บ่ต่ำก้อยตกผาน กำโบราณควรฮู้ว่า หื้อจมปู่สามคน อย่าเววนขี้คร้าน ต้านกล่าวต้านสอนใค่ ว่าหื้อมีใจ๋ผ่องแผ้ว กึ๊ดฮอดแก้วตังสาม ปฏิบัติต๋ามข้ามเจ้า นบกรมเกล้าปู๋จา อย่าลาสาประมาทโย อย่าเว้นขาดแยงยำ ตวยต๋ามธรรมจะใจ๋ เตียนย่อมได้เจยบาน สุขสำราญจุด้าน หื้อจมล้านสามหัว คือหื้อหมั่นปัดปัวกวาดเผียว อย่าหลีกเลี้ยวหนีก๋าน ตังนอกจานในห้อง ต๋ามหน้าป่องประตู๋ หมั่นเจ็ดถูอย่าขาด หื้อสะอาดวรรณะไว ตังครัวใบถ้วยจ๊อน อย่าหื้อคอนถมหน้า หมั่นอดสา ซักล้างอย่าหื้อค้างคืนวัน ของจุอันเครื่องใจ๊ อย่าหื้อได้หมองมัว หื้อมีตั๋วในต๊อง ต้านจี้จ้องนำตาง ว่าหื้อยิ่งนางน้อยใหญ่ เอาใจ๋ใส่แสวงหา เอาวิชาความฮู้ หื้อมีอยู่ในต๋น อย่าเป๋นคนปางเป่า กิ๋นข้าวเน่าเสียดาย หมั่นโขงขวายจะใจ๋ หมั่นเข้าใก้บัณฑิตา ขอต้านจะกล่าวจี้ หื้อแจ้งตี้กองธรรม อันจักนำมาส่งยู้ หื้อได้อยู่สวัสดี ตุ๊กข์ฮ้อนหนีห่างห้อง หื้อหมั่นยองมายา เป๋นอุปมาสอนบอก หื้อแจ้งนอกหันใน ว่าหื้อมีใจ๋อ่อนก๊อม เคารพนอบน้อมยำแยง ยังผัวแป๋งป้อแม่ ตังเฒ่าแก่ต๋านาย มีเงินคำหลายมาจ้าง อย่าได้อ้างยกยอตั๋ว อย่าเมามัวยศใหญ่ ฮู้ขาบไว้วันต๋า อันถัดมานั้นนา หื้อถัดมาลาตังห้า ต้านบอกว่าสอนใค่ หื้อมีศีลใสห้าเส้น อย่าได้เว้นวางต๋าม เป๋นดอกคำก้ามาก ประดับแล้วหากปางาม มีกุณหลายลามบ่น้อย ดีกว่าสร้อยสังวาล ศีลเจียงคานห้าเส้น ปาหื้อเว้นอบาย สร้อยคำหลายน้อยใหญ่ มุกดาใส่ดูดี สร้อยมือมีมากล้น บ่ปาป๊นอบาย ยามต๋นต๋ายตอดไว บ่ห่อนได้ตวยไป โจรจังไรใจ๋หยาบ ย่อมรบหาบเอาหนี ส่วนศีลใสดีสะอาด ยามกากลาดมรณา ย่อมจักปาส่งยู้ หื้อไปสู่ปายบน บ่หื้อตกจ๋นต่ำจ๊า หื้อนุ่งผ้าผืนเดียว กำสอนเหลว ดันสอดหื้อกึ๊ดฮอดหันหลาย ต้านหากหมายหื้อฮู้ว่าจุ่งจื้นสู่ยินดีกับสามีร่วมข้าง อย่าใฝ่อ้างใจ๋ใด จุ่งมีใจ๋ฮักขอด แต่เจ้ายอดสามิกา ตาปะสาต๋นวิเศษ สอนนางเนตรบุญนำ คือนางนวลคำหน่อไทย หื้อฮู้ไขว้กองตาง แล้วก็ปลงวางนางนาฏแก่อุปราชบุญมี แล้วไขกำดีปันโจค ต๋ามโหรโลกโบราณ กั๋นเจ้าทรงญาณกล่าวแล้ว สองหน่อแก้วบุญนา ก็ปากั๋นละคืนสู่ยังตี้อยู่แดนต๋น ก็มีหั้นแลนา ตาโต ปะรังแลกแต่นั้นไปไปนา สองหน่อหล้าบุญนา ก็รุมราอยู่เฝ้าปฏิบัติเจ้าป้อราศี ดังเกยมีแต่ก่อน บ่หื้อผ่อนสักอัน คือหาหัวมันลูกไม้ ตักน้ำใจ๊และน้ำกิ๋น เป๋นอาจิณค่ำเจ๊า หื้อต้านเจ้าเจยบาน บ่ปอนานแต๊ใส่ เจ้าหน่อไทยตังสอง ก็มีใจ๋ปองใคร่กว่า ปิ๊กไหว้หน้าเมือเมือง แห่งนางบุญเรืองหน่อเนา ก็ลาเจ้าราศี แล้วปากั๋นหนีคืนสู่ยังตี้อยู่เวียงใจ๋ ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญูยอดสอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าเตจะนามหาวะเนวะสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนสองบุญภายหน่อเนา คือว่าเจ้าทศวรากับสลีโสภางามอาจ คือนางน้อยนาฏนวลคำ อยู่ดงดำป่าเศร้ากับต้านเจ้าราศี บ่เถิงปี๋ครบไขว้ ก็กึ๊ดใฝ่คะนิงหา ยังปาลาแห่งห้องโค้งเขตต้องเมืองต๋น เป๋นกังวลไม่มาด บ่ฮู้ขาดบางเบา สองคิงเหล่ายศใหญ่ ก็ไปไหว้ตาปะสา ไขขีญากล่าวอู้ หื้อต้านฮู้ต๋ามมี แล้วขอลาหนี ละพรากออกไปจากดงไพร เจ้าสินใสต๋นจบจอด จิ่งจักตอดเล็งญาณ ผ่ออนาคตกาลไปหน้า หันหน่อหล้าสองสลี จักได้เป๋นดียศยาว จิ่งต้านกล่าวกำไป แม้นสายใจ๋ลูกเต้า จักปอกเต้าเข้าปุรี ป้อยินดีปงขาด อนุญาตวางไป จุ่งต๋ามใจ๋ใฝ่อ้าง ป้อบ่จ้างเคขา กันตาปะสากล่าวแล้ว สองหน่อแก้วบุญนำ ก็ยอมือต่ำตั้งเกล้า ไว้ซึ่งเจ้าราศี แล้วละหนีคืนสู่ยังตี้อยู่ศาลา เถิงวันมาพูกเจ้าสองหน่อเนาลำแปง ก็แต่งแป๋งขันข้าวตอกดอกไม้ ได้แล้วออกไปปันเก๋ณฑ์ยังขันดอกไม้ แก่เจ้าตี้ไหว้ป้อฤๅษี ขอเจียงจี๋ผายโผด งดเว้นโต้ษนานา ว่าข้าแด่ต๋าปะสาป้อเจ้า แม่นข้าลูกเต้าตังสอง ได้ผิดกองเก่าก็อาเก่าก่อน บ่แม่นบ่บ่อนต๋ามธรรม ขออย่าเป๋นกรรมหยาบหาย ติดตอบใส่ตวยไป ขอหมดใส่เป๋งป้อย หื้อข้าน้อยไปดี ขอเจียงจี๋ป้อเจ้า อย่าหม่นเศร้าหมองผาน อยู่สำราญอย่าขาดจุมพยาธินานา อย่าได้มาถูกต้องในแห่งห้องอินทรีย์ สัตว์ดงรีถอยไร้ ขออย่าได้มาเบียนสุขเสถียร ข้ามเจ้าอยู่เตี้ยงเต้าตี้ข้าก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา นางนวลคำก็บังคมสมเร็จเสด็จ วันนี้นวลคำก็จบไปแหมตอนเน่อ เสียงบ่ค่อยเปล่งป้อย จะได้สุมาอภัยกับญาติโยมตังหลาย ยามเจ๊ามานี่ ถ้าเป๋นเครื่องมันเย็นอยู่ เครื่องมันบ่ตันฮ้อน อากาศก็ยังอึมครึม หวัดไอ แสบหูแสบต๋าก็ยังมีอยู่เน่อ เพราะฉะนั้นเสียงแหบเสียงแห้งจะได้ขอสุมาอภัยกับญาติโยมป้อออกแม่ออกตังหลายตวย สาระสำคัญในเรื่องของนวลคำในต๋อนวันนี้ หลังจากตี้โปธิสัตว์เจ้าทัสสวรา กับนวลคำได้มาปบมาปะกั๋น ในแห่งห้องแดนเต๊ดต้องป้อฤๅษี หรือว่าปัณณศาลาอาสรมป้อฤๅษี แล้วหลังจากนั้น ตึงสองก็ด้วยบุญญาปารมี ในอดีตจาติปางก่อน ได้ทำบุญตักบาตรฮ่วมขันกั๋นมา จาตินี้ก็เลยบ่แคล้วไปไหน ได้มาปบมาปะกั๋น ป้อฤๅษีก็หันชอบ โดยส่องฮู้เล็งหันว่า เออ เปิ้นเป๋นกู้บุญปารมีตวยกั๋น พออยู่ตวยกั๋นมาเปาะสักระยะนึ่ง ทัสสวรา ก็กึ๊ดฮอดกึ๊ดเติงหาตังบ้านตังจอง ใค่ปากั๋นไป เปิ้นฮ้องว่าหาประสบก๋ารณ์หื้อกับจีวิต ก็จะลาป้อฤๅษี เปื้อตี้จะดั้นด้นปิ๊กบ้านปิ๊กเมือง ป้อฤๅษีก็บ่ได้คัดค้าน บ่ได้ห้ามปรามหยัง เพราะว่ามันก็เป๋นไปต๋ามบุญญาปารมีของใผของมัน ความปัดความพราก ถามว่าป้อฤๅษีใค่หื้ออยู่ตวยก่อ ก็ใค่หื้ออยู่ แต่ว่าจ๋ำเป๋นตี้จะต้องหื้อเปิ้นไปต๋ามลิขิต ต๋ามกฎกรรมของใผของมัน ทีนี้ป้อฤๅษีก็ได้ฮ้องหรือว่าได้เตื๋อนนวลคำ ลูกสาวตี้ได้มาจุบเลี้ยงนั้น ว่าก๋านไปอยู่ตวยกั๋น หรือว่าก๋านไปอยู่ตังโลกภายนอก ก็หื้อปฏิบัติปัดปูต๋ามกำโบราณโบราณตี้เปิ้นสอนมาเน่อ หื้อลูกจดจ๋ำเอาไว้ แล้วเอาไปใจ๊ เอาไปปฏิบัติเน่อ ครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้แต่ก่อนเก่าเปิ้นสอนมาว่า ก๋านจะอยู่ตวยกั๋นกู้ผัวตั๋วเมีย ก็คือปฏิบัติ เปิ้นบอกว่า โดยเฉพาะผู้ตี้เป๋นภรรยานั้น หื้อกำมือจู๊ ฟังเสียงจ๋า นะ หมั่นยกสองขา เอามือกวักเข้ามาหาหัวเน่า ฮักจู๊เก่ากว่าผัวตน หมั่นเก็บของขนออกบ้าน หื้อหมั่นต้านกำหวาน หื้อได้หารเหลือหมู่ หื้อโจมปู่สามคน จะไปเววนขี้คร้าน หื้อจมล้านสามหัว หื้อมีตั๋วในต๊อง หื้อหมั่นย่องมายา หื้อทัดมาลาตังห้า หื้อนุ่งผ้าผืนเดียว อันนี้เปิ้นสอนนะ ถ้าฟังจะอี้นี่อะหยังนะตุ๊ลุง มันแป๋ว่าอะหยังพ่อง ก็ก้อยฟังไปจะได้แถลงไขกำปริศนาธรรมตี้ป้อฤๅษีได้สอนได้บอกหื้อนวลคำไปเน่อ อันตี้เปิ้นว่าหื้อศรีภรรยาเจ้าตังหลาย หื้อกำมือจู๊ฟังเสียงจ๋า กำมือจู๊ฟังเสียงจ๋าก็คือ หื้อมีต๋นมีตั๋วหื้อสว่างแจ้งใสเน่อ ก็คือว่าจะไปละฮีตเก่าฮอยเดิม ฮีตปฏิบัติหน้าตี้ภรรยามีจะใดพ่อง หื้อหมั่นเอาใจ๋ใส่ดูแลปัดปั๋ว เข้าของเครื่องใจ๊ในบ้านในจอง หื้อหมั่นเก็บหมั่นเมียดไว้หื้อเป๋นสัดเป๋นส่วน ถ้วยโถโอชามกาเสื้อผ้าอาภรณ์เครื่องใจ๊ในบ้านในจองนี่ เก็บเป๋นตี้เป๋นตาง อันไหนดีเอาขว้างก็เอาขว้าง อันไหนดีเก็บก็เก็บ หมั่นขัดหมั่นสี หมั่นซักหมั่นล้าง ถ้วยจ๊อนกาอะหยังกาดูหื้อมันสะอาดสะอ้าน หื้องามตึงนอกงามตึงใน เปิ้นจะได้อู้ได้สรรเสริญ อันเนี้ยจะเป๋นผู้ตี้จ๋ำเริญเน่อ อันนี้คือกำมือจู๊ กำมือจู๊ฟังเสียงจ๋า แล้วก็อันต่อมา ข้อตี้สอง หมั่นยกสองขาเอามือกวักเข้ามาหาหัวเน่า หมั่นยกสองขาเอามือกวักเข้ามาหาหัวเน่า อันนี้ถ้าฟังบ่าแต๊นี่จะตี๋เป๋นกำบ่ดีนะ แต่แต๊แล้ว อันนี้เปิ้นสอนหื้อภริยาหรือเมียเนี่ย อยู่บ้านอยู่จองหื้อหมั่นต่อหูกต่อฝ้ายนะ ตี้เปิ้นนั่งต่อหูกขะลกก๊ก ขะลกก๊กนั่นนะ อันนี้ออกแล้วนะ อ๋อ อีกานะ จะไปตี๋เป๋นกำบ่ดีนะ เปิ้นว่าหมั่นยกสองขาเอามือกวักเข้ามาหาหัวเน่า ก็คือหมั่นต่อผ้า หยิบผ้า เมื่อก่อนนั้นเปิ้นจะต่อคนเดียว มันมีเครื่องจักรเครื่องเย็บหยังบ่าเดี่ยวลอ ต้องหมั่นต่อหมั่นหยัง เสื้อผ้าอาภรณ์หมู่นี้ มันคือก๋านต่อครัวต่อหูกต่อฝ้าย จะไปขี้คร้าน อันนี้เป๋นตางตี้บ่เก่าบ่เกื้อ และเปิ้นทำกั๋นมา อันต่อมา ฮักจู๊เก่ากว่าผัวต๋น ฮักจู๊เก่ากว่าผัวต๋น กำว่าจู๊ตั๋วนี้บ่ได้หมายเถิงจู๊หล้าย จู๊ผัวน้อยผัวหลวง บ่ใจ้นะ ฮักจู๊เก่ากว่าผัวต๋นก็คือ หื้อกึ๊ดผ่อ โดยเฉพาะป้อแม่เฮาเนี่ย ตี้ได้เลี้ยงดูเฮามา บางคนนี่ไปได้ลูก ไปได้ผัวได้เมีย ลืมป้อ ลืมแม่ บ่เลี้ยงบ่ดูละ บ่ใจ๋ใส่ ไปได้เมียก็ไปเลี้ยงเมีย ไปได้ผัวก็ไปเลี้ยงผัวกั๋นเหีย ปายบ่ปอ บ่ปอกิ๋น ปอว่าขอป้อขอแม่อยู่ อันนี้เปิ้นฮ้องว่าบ่ดี หื้อฮักจู๊เก่ากว่าผัวต๋น ก็คือหื้อฮักป้อฮักแม่เฮานะ เฮาได้ดิบได้ดีมา หรือเฮาได้เป๋นดีมีห้าง ได้ปะกู้ข้างกู้ขา ก็เพราะป้อเพราะแม่เนี่ย หื้อหมั่นตอบแตน บ่ว่าจะเป๋นเสื้อผ้าอาภรณ์ สตุ้งสตางค์ เครื่องใจ๊ไม้สอยหยังต่างๆ เน่อ เมื่อเฮาได้ไปมีกู้มีกิม ไปลงอยู่บ้านอยู่จองแหมตี้ก็จะไปลืม เนี่ย เปิ้นเถิงบอกว่า ฮักจู๊เก่ากว่าผัวต๋น ก็หมายเถิงหื้อปฏิบัติปัดปู ป้อแม่ของเฮา หื้อได้อยู่สุขสำราญบ้านใจ๋ ก็จะเป๋นบุญเป๋นกุศล อันต่อมาเปิ้นบอกว่า หื้อเก็บของขนออกนอกบ้าน หื้อเก็บของขนออกนอกบ้าน อันนี้ก็เป๋นกำบ่าเก่าบ่าเกื้อตี้เปิ้นสอนมาว่า หื้อหมั่นขุนนา หื้อก่อสร้างแต่ตางดี เข้าของตี้มันมีอยู่ก็หื้อบิดแบ่งตกแต่งหื้อเป๋นตาน จ้วยเหลือก๋านสงเคราะห์อนุเคราะห์ ก๋านกึ๊ดก๋านสร้าง สร้างบารมีธรรม หื้อเอาของตานออกไป ก็ทำบุญสุนตานแก่สมณะจีพราหมณ์ พระเจ้าพระสงฆ์องค์เณร หรือหื้อก็หื้อตานแก่คนแก่คนเฒ่า คนอนาถา ต๋ามตี้เฮาจะหิหามาได้ มีน้อยก็ตานน้อย มีนักก็ตานนักไปเนี่ย เปิ้นฮ้องว่า หื้อเก็บของขนออกนอกบ้าน จะไปขี้จิ๊ แต่ก็บ่ใจ้เถิงกับว่าขนไปกิ๋นไปตานหมดก็บ่ใจ้นะ ปอกำตั๋วเฮา ก็คืออู้ง่ายๆ ก็คือหื้อหมั่นกิ๋นหมั่นตาน หมั่นทำบุญสุนตานกุศลไว้ เนี่ย บุญกุศลนั่นก็จะปกปักฮักษาเฮา เวลาเฮาสิ้นลมสิ้นใจ๋ต๋าย ก็จะได้ขึ้นสู่สวงสวรรค์จั๊นฟ้า เนี่ย ฮู้จักจกจ่ายเตตานไป จะไปอิ่มไปหน่ายไปก้ายตังบุญเน่อ เนี่ย เปิ้นสอนไป อันต่อมาป้อฤๅษีสอนนวลคำว่า หื้อหมั่นต้านกำหวาน ข้อนี้ก็หมายถึงหื้อก๋านอู้จ๋า ไปอยู่บ้านเปิ้นก็ดี ก็หื้ออู้ม่วนจ๋าหวาน อู้ผัวก็ดี ป้อผัวแม่ผัวก็ดี หรือว่าอู้บุคคลใดก็ต๋ามตี้รอบข้าง หื้ออู้ม่วนจ๋าหวาน กำเมืองเฮาเปิ้นบอกว่าอู้หื้อมันมีจรดเกสร ออกอู้ออกไปหื้อมันหอมหวนทวนลม จะไปอู้กำตี้บ่ดี จะไปด่าไปว่ากั๋น หื้อปฏิบัติไปต๋ามกำตี้พุทธเจ้าเปิ้นสอนไว้ หื้อมีวาจาตี้สุภาพเรียบร้อย ก็จะเป๋นตี้ฮักตี้ใคร่ของเปิ้น จะไปติไปด่าไปว่าคนอื่น อู้หยังไปหื้อฟังมันม่วนหูวอนหู จะไปเอาหมูเอาหมาเอาเป็ดเอาไก่มาอู้มาด่ากั๋น อันนี้บ่ดี ข้อต่อมาเปิ้นบอกว่า หื้อได้หารเหลือหมู่ หื้อได้หารเหลือหมู่ก็คือ กำสอนนี้สอนมาแต่ดั้งแต่เดิม ก็คือหื้อหมั่นทำก๋านทำงาน จะไปขี้คร้าน บ่ใจ้กิ๋นแล้วก็นอน บ่สนใจ๋ก๋านบ้านก๋านจอง ก๋านใหญ่ก๋านหลวงก็บ่เอา หนักก็บ่เอา เบาก็บ่สู้ อันนี้ใจ๊บ่ได้ ต้องหมั่น หมั่นฮิ หมั่นหา หมั่นก๊า หมั่นขาย มีไฮ่มีนาก็จะไปหื้อมันป่อยว่างเว้น ปลูกหั้นปลูกนี่ หมั่นก๊าหมั่นขายไป อันเนี้ยก็จะนำปาหื้อได้อยู่สุขสำราญ ฐานะหลักฐานเฮาก็จะดี มีงัวมีควายก็เลี้ยงไป จากน้อยก็ก้อยแผ่ไปขยายไปเน่อ อันนี้เปิ้นสอนไว้ ก็นำมาเล่ามาอู้หื้อญาติโยมตังหลายได้ฮับฟัง ก็เดี๋ยววันพูกก็จะได้ก้อยเอาข้อตี้เหลืออู้จ๋ากั๋นต่อไปเน่อ จะไปละไปลืม อันนี้กำป้อฤๅษีได้สอนได้บอกหื้อ เปิ้นบอกว่า หื้อกำมือจู้ฟังเสียงจ๋า หมั่นยกสองขา เอามือกวักมาหาหัวเน่า ฮักจู้เก่ากว่าผัวตน หมั่นเก็บของขนออกบ้าน หื้อหมั่นต้านกำหวาน หื้อได้หารเหลือหมู่ หื้อจมปู่สามคน อย่าเวบนขี้คร้าน หื้อจมล้านสามหัว หื้อมีตั๋วในต๊อง หื้อหมั่นย่องมายา หื้อทัดมาลาตังห้า หื้อนุ่งผ้าผืนเดียว อันนี้ได้มาหลายข้อแล้วเน่อ เดี๋ยววันพูกก็จะได้อธิบายหื้อฟังกั๋นต่อไป อันนี้ก็เป๋นสารธรรมในเรื่องของนางนวลคำ ฟังแล้วแกะเก็บก้อนไก๊เอาไปประพฤติปฏิบัติเน่อ วันนี้ก่อนตี้จะได้อู้จ๋ากั๋นตังหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมตังหลายเน่อ ตี้ได้ติดต๋ามฮับฟัง และก็ขอประชาสัมพันธ์ขอบคุณญาติโยม ตะวานี้ มีโยมแม่บุญพันธ์ อำคด ได้โทรศัพท์แจ้งร่วมทำบุญบริจาคหล่อพระเจ้าทองคำ เป๋นเงิน1,000 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ ก็ดังตี้ได้ประกาศกู้เจ๊ากู้วันกู้วันเน่อ ฝากบุญกุศลไว้กับญาติโยมตังหลาย มีกุศลเจตนาศรัทธา ณ เวลานี้สรุป ตั้งแต่เริ่มประชาสัมพันธ์เจิญจวนมาในด้านก๋านตี้ระดมทุนตี้เฮาจะหล่อพระเจ้าทองคำ ตี้เป๋นทองคำ บ่ว่าจะเป๋นสร้อย เป๋นจี้หู เป๋นแหวน เป๋นทองแท่ง ตี้ญาติโยมนำมาร่วมโมทนาบุญ ในต๋อนนี้ก็ได้ประมาณ 9 บาท ได้ประมาณ9 บาท ตี้ศรัทธานาบุญเอามาฮ่วมกั๋น ครับ แล้วก็เป๋นสตุ้งสตางค์แหม ตี้ได้มาร่วมกั๋น ก็เกือบๆ จะได้ประมาณ เกือบๆ จะ30 บาทเน่อ ยังคงค้างแถมประมาณ70-80 บาท ญาติโยมจะหื้อจะฮอมก็ฮอมไปได้เรื่อยๆ จ๋นกว่าเฮาจะได้ครบ แล้วก็จะได้ประกอบพิธีหล่อ ฝากไว้กับอี่ป้ออี่แม่เน่อ วันเกิดก็ดี วันหยังก็ต๋าม ตี้มีเจตนาใค่ร่วมบุญกุศล ก็เจริญปอนเจิญได้ เอาละ เหลือเวลาแถมน้อย จะได้อู้ได้เอ่ยกับญาติโยมศรัทธา เหลือเวลาแถมประมาณ3 นาที ใผจะอู้จะเอ่ยจะจ๋าจะแจ้งผลก๋านฮับฟังเข้ามาได้เน่อ 081 783 6540 ในวันตี้ 15 16 17 เน่อ เจิญญาติโยมร่วมงานทำบุญครบรอบ100 วัน ของก๋านมรณกรรมของตุ๊ลุง หรือว่าของหลวงปู่วัดไจยสถาน ก็เจิญทุกท่านไปร่วมบุญกุศลตวยกั๋น แล้วก็วันตี้ 6 เถิงวันตี้ 9 มีนา เจิญร่วมงานพระราชทานเพลิงศพ หลวงป้อท่านพระครูอุดมธรรมรักขิต วัดผาบ่องเน่อ นอกจากนั้น ในเดือนเมษายน วันตี้ 10 11 เมษายน เจิญญาติโยมตังหลายร่วมงาน ทำบุญครบรอบอายุวัฒนมงคล เจ็ดรอบ 84 ปี๋ เจริญปอน เอาว่ามา แม่ดาไหน อ๋อ แม่ดาเนาะ บ้านหยัง บ้านหยัง เออ นั่น ขนาดอี่ป้อบอก อี่แม่ยังบ่ฮู้บ้านหยัง แล้วเฮาจะไปฮู้จาใด ขอบคุณเน่อ สาธุ เปิ้นว่าฝากบอกหื้ออี่แม่ดา บ้านแม่ริม บ้านหยังกะบ่ หนองเผิ้งฟังอยู่เนาะ ขอบคุณเน่อ สาธุ ฝากบอกหาอี่แม่ดา บ้านแม่ริม แม่ริมบ้านหยังกะบ่ฮู้ คนแจ้งยังบ่ฮู้ ตุ๊ลุงก็เลยบ่ฮู้เน่อ อี่แม่ดาก็อี่แม่ดาเนาะ เปิ้นว่าอี่แม่ดาบ้านแม่ริมฟังอยู่ แต่ว่าโทรบ่จ้าง ก็บ่เป๋นหยังเน่อ โทรได้พ่องบ่ได้พ่องก็บ่เป๋นหยัง ขอบคุณทุกท่านตวย อู้ค้างตะกี้ ใผจะร่วมบุญกุศลเน่อ เป๋นเจ้าภาพสังฆตาน โฮงตาน สังฆตาน ถวายพระเจ้าพระสงฆ์ เปิ้นจะถวายตะลุ่มพุก ตะลุ่มมุก บ่ใจ้ตะลุ่มพุก ตะลุ่มมุก เป๋นขันมุกนะ ชุดละ3,000 บาท หรือต๋ามเจตนาศรัทธาเน่อ ในงานทำบุญอายุวัฒนมงคลครบรอบ84 ปี๋ พระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา และก็ลวดงานปอยหลวงตวยเน่อ เปิ้นจะมีปอยหลวงตานซุ้มประตู๋วัด ตาน หอธรรม หลายๆ อย่าง ก็แจ้งประชาสัมพันธ์ญาติโยมตวย แถมสักสาย ใผจะอู้ตวย เอาเข้ามาเน่อ วันนี้มีหนองเผิ้ง กับมีอี่ป้อเนี่ยก็โทรเข้ามา แจ้งว่าอี่แม่ดาฟังอยู่ หายไป หายไปเนาะ อู้เตื้อ 10 ป๋าย เหลือสายสองสาย หายไป หายไป ง่อมไป ง่อมไปติ๊กๆ เนาะ ถ้าบ่มีใผฟังหลาย เด็กหญิงปั๋นนี่บ่ต้องรายงานนะ เด็กหญิงปั๋นตึงไปไหนฟังตึงวัน ฮู้ละหมู่เนี่ย บุญปั๋นมีงาน นี่ก็ได้ฟังตลอดอยู่ละ ขอบคุณหลายๆ ประชาสัมพันธ์ หื้อกับประชาสัมพันธ์แล้วเน่อ งานหลวงปู่นะ เตรียมสตางค์ตวย ก็ดีไปเอา อันนี้ก็ 648 นี่ของเด็กหญิงอัน หยังก็แสงคำแสงบุญ เจริญปอน หายไปแล้ว เอาละเนาะ เวลาจะหมดละ ขอบคุณทุกเสียงทุกสายเน่อ ในเจ๊าวันนี้ ขอนำรายการจากญาติโยมตังหลายไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ